สวัสดีครับพ่อแม่พี่น้องที่เคารพ โอ้ มื้อนี้พ่อใหญ่ซ้ออีสานศิลป์สิรีบโฆษณาเด้อพี่น้องเด้อ ขึ้นเวทีค่ำโพด มาเอิ้นพ่อแม่พี่น้องไปเบิ่งหมอลำก็ได้เนาะ วันที่ 15 เมษายน เอ้า เริ่มต้นด้วยตกฤดูเดือนห้า สายลมบ่มาผ่านพี่น้องเอ้ย ฮ้อนก็ฮ้อน เห็นดอกจานเพิ่นแย้มบานเย้ยท้องนา เดือนห้านี้บ่ได้ซ้า ปีใหม่มาถึง ให้พากันทำบุญปล่อยปลาลงน้ำ เต่าสิถามหาบุญ คนใจบุญสิมาปล่อยเด้อพี่น้องเด้อ นกสิง้อยง่าไม้คอยถ่าตั้งแต่ฝน เดือนนี้ม่วนจนจนคนกำลังมาหลาย หาเอาทรายมากองก่อเจดีย์ไว้เด้อพี่น้องเด้อ พากันทำบุญสุนทานครับ ให้มีความสุขกันหลาย บ่ซักซ้าเสียเวลา เริ่มต้นด้วยคำผุนรวมมิตรครับ สิแสดงอยู่ที่วัดป่าสะแกราษฎร์ บ้านท่าแก ตำบลลุ่มลำซี อำเภอบ้านเขว้า จังหวัดชัยภูมิเด้อพี่น้อง ส่วนหมอลำรัตนศิลป์อินตาไทยราษฎร์ครับ สิแสดงอยู่ที่บ้านหนองไม้งาม ตำบลเมืองยาง อำเภอเมืองยาง จังหวัดนครราชสีมา หมอลำปฐมบันเทิงศิลป์ครับ สิแสดงอยู่ที่บ้านยางเครือเด้อพี่น้องเด้อ ตำบลเมืองทุ่ง อำเภอสุวรรณภูมิ จังหวัดร้อยเอ็ดครับ ระเบียบวาทะศิลป์สิแสดงอยู่ที่บ้านหัน ตำบลบ้านหัน อำเภอสีคิ้ว จังหวัดนครราชสีมาครับพี่น้อง ส่วนหมอลำใจเกินร้อย บอย ศิริไซครับ สิแสดงอยู่ที่วัดโนนสะอาด บ้านติ้ว ตำบลนูนน้อย อำเภอจตุรพักตรพิมาน จังหวัดร้อยเอ็ดครับ ในงานฉลองศาลาการเปรียญยกช่อฟ้าเด้อพี่น้องเด้อ ไปให้กำลังแรงใจ ไปทำบุญกันหลายๆ ครับ แล้วก็คอนเสิร์ตแอน อรดีครับ มื้อแลงทำการแสดงอยู่ที่เวอร์จินสเปซเฟสติวัลเด้อพี่น้องเด้อ ตลาดพงษ์สิริ ตำบลโคกสว่าง อำเภอเมือง จังหวัดสระบุรีครับ เสียงวิหค นกพงศกรครับ น้องอาอาย แพ้วธิดา ปานดำ ไปให้กำลังแรงใจเด้อพี่น้องเด้อ สิแสดงอยู่ที่วัดสิริจันทร์ บ้านขุนไซ ตำบลเท่นมี อำเภอเมือง จังหวัดสุรินทร์ครับ ซานลาวบันเทิงศิลป์ครับ สิแสดงอยู่ที่บ้านเลิงแฝก ตำบลเลิงแฝก อำเภอกุดรัง จังหวัดมหาสารคามครับพี่น้อง เสียงสะกิดใจ ท็อป ธนไซ สิแสดงอยู่ที่บ้านโนนทราย ตำบลโนนกอก อำเภอเกษตรสมบูรณ์ จังหวัดชัยภูมิเด้อพี่น้องเด้อ ส่วนหมอลำเสียงแก้ว แต้ว สุกัญญา สิแสดงอยู่ที่บ้านโนนสีคูณ ตำบลเสาเดียว อำเภอหนองหงส์ จังหวัดบุรีรัมย์ครับพี่น้อง ขวัญใจแฟนๆ แมน จักรพันธ์ครับ มื้อแลงทำการแสดงอยู่ที่วัดเมืองจันทน์ ตำบลเมืองจันทน์ อำเภอเมือง จังหวัดศรีสะเกษครับ ส่วนเสียงอีสาน ยาแม่นกน้อย อุไรพร น้องแป้ง สิทำการแสดงอยู่ที่งานนมัสการหลวงพ่อพระใส วัดโพธิ์ไซ อำเภอเมือง จังหวัดหนองคายครับพี่น้อง อีสานนครศิลป์พี่น้องครับ สิแสดงอยู่ที่โรงเรียนโนนเมืองวิทยาคารเด้อพี่น้องเด้อ ตำบลดงลิง อำเภอกมลาไสย จังหวัดกาฬสินธุ์ครับ ส่วนเกรียงไกรอีสานศิลป์ครับ สิแสดงอยู่ที่วัดกลางโพธิ์ไซ บ้านหนองปิงน้อย อำเภอนิคมน้ำอุ่น จังหวัดสกลนครครับพี่น้องครับ หมอลำศิลปินภูไทครับ สิแสดงอยู่ที่วัดศรีบุญเรือง ตำบลโนนทองหลวง อำเภอบัวใหญ่ จังหวัดนครราชสีมา วงเจริญบันเทิงศิลป์ครับ ยาแม่เดือนเพ็ญ อำนวยพร สิทำการแสดงอยู่ที่งานวันกตัญญู ปิดทองรูปเหมือนหลวงปู่โพธิ์ครับ วัดเจริญผล อำเภอบ้านเขว้า จังหวัดชัยภูมิเด้อพี่น้องเด้อ ส่วนหมอลำสาวน้อยเพชรบ้านแพงครับ สิแสดงอยู่ที่บ้านกุดโง้ง ตำบลโพนข่า อำเภอเมือง จังหวัดศรีสะเกษครับ สาวน้อยลำเพลินโชว์ครับ โอ้ สิทำการแสดงอยู่ที่บ้านนาจานเด้อพี่น้อง ตำบลเมืองไผ่ อำเภอหนองกี่ จังหวัดบุรีรัมย์ ต้องฟ้าวๆ จักหน่อย เพราะว่า โอ้ หมอลำหลายคณะสำหรับมื้อนี้ครับ หนึ่ง รุ่งทิวาครับ สิทำการแสดงอยู่ที่วัดอุทุมพรเด้อพี่น้อง ตำบลเมืองลิง อำเภอจอมพระ จังหวัดสุรินทร์ครับ ส่วนหมอลำเพชรลำเพลินครับ สิทำการแสดงอยู่ที่บ้านดอนปอ ตำบลเหล่าพัฒนา อำเภอนาหว้า จังหวัดนครพนมเด้อพี่น้องเด้อ หนูพันธุ์วิเศษศิลป์ครับ หมอลำมาตรฐานหนูพันธุ์วิเศษศิลป์ สิทำการแสดงอยู่เทศบาลหนองกานเหลือง อำเภอแวงน้อย จังหวัดขอนแก่นครับพี่น้อง คอนเสิร์ตร่วมสมัยใหม่พัสลี มื้อแลงทำการแสดงอยู่ที่สนามกีฬา อบต. มุ่งหวายนะครับ ตำบลมุ่งหวาย อำเภอวารินชำราบ จังหวัดอุบลราชธานีเด้อพี่น้อง วงดินฟ้าเป่า ดาวฟ้าปีนเนาะครับเนาะ มีวิกันดา เอ อนุสา หงฟ้าหงสา เอ็ม เศรษฐานะครับ สิทำการแสดงอยู่ที่บ้านดงเมย ตำบลคอแลน อำเภอบุณฑริก จังหวัดอุบลราชธานีเด้อพี่น้องเด้อ ส่วนทองเบส นนทิดาเนาะครับเนาะ เป็นเจ้าภาพงานเด้อครับ มื้อนี้เป็นงานเจ้าของเลยบ่ได้ไปครับ ดินฟ้าเป่าครับ ดาวฟ้าปีน ติดต่อการแสดงจากลำกลอนประยุกต์แบ่งเคิ่ง อภินันท์น้อยดาวเหนือ แล้วก็สุนิสาเสียงไล่ๆ มาเสพงาน ณ บ้านเพลิงพินสตูดิโอครับ นุ่น ธิดาพรสายลักษณ์ แล้วก็ทองเบสทับถนนเป็นเจ้าของบ้านเพลงพิน แสดงว่าเพิ่นเฮ็ดบุญบ้านเนาะครับเนาะ แสดงว่าแล้วแล้ว เพลงพินสตูดิโอ อยู่บ้านหนองกินเพลเด้อพี่น้องเด้อ บ้านหนองกินเพล ตำบลหนองกินเพล อำเภอวารินชำราบ จังหวัดอุบลราชธานีครับ แล้วก็คอนเสิร์ตแม่ทัพดอกเหมยครับ มื้อแลงสิทำการแสดงอยู่ที่สนามกีฬากลางพิบูลมังสาหารนะ จังหวัดอุบลราชธานีครับพี่น้องครับ ส่วนนุกปิยพรสมสุขครับ ลำซิ่งแบบใดฮะ แบบใด สิทำการแสดงอยู่ที่บ้านแฝก ตำบลดอนเงิน อำเภอเชียงยืน จังหวัดมหาสารคามเด้อพี่น้อง ใบเฟิร์นดาวกระจายครับ สิแสดงอยู่ที่บ้านหนองสาด ตำบลบ้านเหล่า อำเภอบ้านฝาง จังหวัดขอนแก่นครับ ไปให้กำลังแรงใจเด้อครับเด้อ ส่วนมื้อแลงผู้ใหญ่บ้านฟินแลนด์ครับ แบบเต็มวงเด้อพี่น้อง อยู่ที่วัดเกษม วัดเกษมคม อำเภอโคกโพธิ์ไชย จังหวัดขอนแก่นครับ วัดเกษมคม ไปให้กำลังแรงใจแบบเต็มวงเด้อพี่น้องนะ เลิกตี 2 ครับ มื้อแลงสำหรับวงใหญ่ ส่วนมื้อแลงครับ เริ่ม 18 นาฬิกาถึง 19 นาฬิกาเนาะครับเนาะ คอนเสิร์ตแบบมินิของผู้ใหญ่บ้านฟินแลนด์อยู่ที่ถนนข้าวเหนียว จังหวัดขอนแก่น ฟ้าวไปเด้อพี่น้องเด้อครับ สำหรับมื้อนี้พ่อใหญ่ซ้อยอีสานศิลป์ก็เขียวๆ เว้าๆ จักหน่อยจักเนาะพี่น้องเนาะ ว่าโอ้ หมอลำหลาย ย้านพ่อแม่พี่น้องนะ พลาดโอกาส ก็เอาไว้เพียงเท่านี้เด้อพี่น้องเด้อ มื้อหน้าก็ค่อยมาว่ากันใหม่ สำหรับมื้อนี้พ่อใหญ่ซ้อยอีสานศิลป์ขอกล่าวคำว่า สวัสดีครับ